ދައުލަތުގަ ކުރައްވާނެ ކަންތައް. ރައްޔިތުން ޤައުމެއްގެ ރައުސްމާލަކީ، ވެރިންނަކީ ނޫން ޚާދިމުން. ދެން އޮތީ މައުޟޫޢުގެ ވާހަކަ ދައްކަވަނީ. މިސާލަކަށް އަޅުގަނޑަށް މިހާރު މައުޟޫޢުގެ ވާހަކަ ދެއްކޭނެ. އެންމެން ހާސްވެގެން ވާހަކަ މި ދައްކަނީ. އެންމެން ކަންތައް ބޮޑުވެގެން ވާހަކަ މި ދައްކަނީ. އެހެންވެ މައުޟޫޢުތައް އޮންނާނެ. 27 އަހަރު ވާންދެން ކެކިގަތީ ބަޔަކު. ޕާޓީގެ ހުރި އެންމެ ބޮޑު އެއް ނުރައްކަލަކީ، ޕާޓީގެ ސަބަބުން އެހާ ދިގު މުއްދަތަކަށް މީހަކަށް ވެރިކަމުގަ ހުރެ، ވެރިކަމުގަ ރެކޯޑް މުގުރައި ނުލެވޭނެ. އެއީ ވަރަށް ބޮޑު ގެއްލުމެއް ހަގީގަތުގަ. ހަމަ އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލާ އަނެއް ކަމަކީ، ވަޒީރެއްގެ މަގާމުގަ ހުރެވެސް ދުނިޔޭގެ ރެކޯޑް ހާސިލް ކުރުން ވަރަށް ދަތި ކަމަކަށް ވެދާނެ ޕާޓީ ސިސްޓަމެއް އޮންނަ ތަނެއްގަ. އިނގޭތޯ؟ އަޅުގަނޑު މިތަނަށް އައިސް ހުއްޓުނީ ވާހަކައެއް، މާ ދިގު ވާހަކައެއް ދައްކާކަށް ނޫން. އަޅުގަނޑުގެ ޝުޢޫރު ތިބޭފުޅުންނަށް ހާމަކޮށްލަން. ހުއްދަ ދެއްވާފައި ޖަލްސާއެއްގަ އަޅުގަނޑު އުފުއްލާލިން އެމްޑީޕީ ރަޖިސްޓްރީ ކުރުމަށް ބޯޑެއް. އެ ރަޖިސްޓްރީ ކުރުމަށް އުފުއްލާލި ބޯޑުގެ އިރުޝާދު އަޅުގަނޑަށް އައިސް ވަނީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އޭރުގެ މުހައްމަދު ނަޝީދު އަޅުގަނޑުގެ ފޯނަށް ފޮނުވި އެސްއެމްއެސްއެއް ލިޔެފަ. އަޅުގަނޑު އެކަކު އަނެކަކު ކިބައިން ހިތްވަރު ހޯދައިގެން ބިރު ފަނަ އަޅާ ދިޔުމުގެ މޮޓޯގެ ތެރެއިން އަޅުގަނޑު އެ ހިތްވަރު އަޅުގަނޑަށް ލިބި ގަނެ އަޅުގަނޑު އެކަން ކުރީ އެމްޑީޕީ ރަޖިސްޓްރީ ކުރުމަށް ޓަކާ. ތިންވަނަ މިނިވަން ބަހުސްގަ ހިނގި ތަފާތު ކަމަކީ، ބައްދަލުވުމުގަ ބަހަން ގެންދިޔަ ޓީޝާޓުތަކެއް ސިފައިންގެ ބެލުމުގެ ދަށަށް ގެންދިޔުން. އެ ޓީޝާޓުތަކުގަ ޖަހާފަ އޮތީ ސިޔާސީ ޕާޓީ ނިޒާމަށް ތާއީދު ކުރާ ކަމަށް. ހަތަރުވަނަ މިނިވަން ބަހުސް ބޭއްވީ 2004 ޖުލައި 13 ވީ އަންގާރަ ދުވަހުގެ ރޭ ކަލާފާނު ސްކޫލްގަ. މާހިރު އިންތިޒާމް ކުރި މި ބައްދަލުވުން ކުރިއަށް ގެންދެވީ މޫސާ ރަމީޒް. މިނިވަން ބަހުސްގެ ސިލްސިލާ ކުރިއަށް ދިޔައިރު ކޮންމެ ބައްދަލުވުމެއް ވެސް ފަށަނީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. އަދި ދެވަނަ ބައްދަލުވުމުން ފެށިގެން ކިޔަވާ އާޔަތްތަކުގެ ދިވެހި ތަރުޖަމާ ވެސް ގެނެސްދޭން ފެށި. އެހެނަސް މި ބައްދަލުވުމުން ފެށިގެން އެކަން ހުއްޓާލި. މިކަމާ ގުޅޭގޮތުން ހޯމް މިނިސްޓްރީން ބައްދަލުވުން އިންތިޒާމް ކުރި ފަރާތަށް ފޮނުވާފައި ސިޓީއެއް އެ ބައްދަލުވުމުގަ އިއުލާން ކުރި. މި ބައްދަލުވުން ކުރިއަށް ގެންދާއިރު، ޤާނޫނު ނަންބަރު 6/94 ދިވެހި ރައްޔިތުންގެ ދީނީ އެއްބައިވަންތަކަން ޙިމާޔަތްކުރުމާ ބެހޭ ޤާނޫނުގަވާ ގޮތުގެ މަތިން ވާހަކަ ދައްކަވާ އެއްވެސް ބޭފުޅަކު ދީނުގެ ޙުކުމްތައް ބަޔާންކޮށްދެވުމުގަ އެބޭފުޅަކީ އެ ޤާނޫނުގަވާ ގޮތުގެ މަތިން ކަމާބެހޭ ފަރާތުގެ ހުއްދައެއް އޮތް ބޭފުޅަކަށް ވާން ޖެހޭނެކަން ވެސް މި ފުރުޞަތުގަ ދެންނެވީމޭ. މި ބައްދަލުވުން އަމާޒުކޮށްފަ އޮތީ ޑިމޮކްރަސީގަ ހިމެނޭ އަސާސީ އަށް ނުކުތާއެއް ފާހަގަކޮށް، އެ ނުކުތާތަކުގެ މައްޗަށް ވާހަކަ ދެއްކުމަށް. ރިޔާސަތުން ދެއްވި ފުރުޞަތުތަކުގަ ގިނަ ބަޔަކު މިނިވަންކަމާއެކު ޚިޔާލު ފާޅުކޮށް، ޑިމޮކްރަސީއަށްޓަކާ ކޮންމެހެން ގެންނަންޖެހޭ އިސްލާހުތަކާ ބަދަލުތައް ގެނައުމަށް ގޮވާލި. އަޅުގަނޑު މިހާރު މިބުނަނީ 98% ލިޓަރޭޓް ގައުމެކޭ ދިވެހިރާއްޖެއަކީ. އެހެންވީމަ މިދެންނެވީ އަޅުގަނޑު އެއްގޮތަކަށް ބިރުގަންނާކަށް ނުޖެހޭ. ޑިމޮކްރަސީ ދިވެހިރާއްޖޭގަ އޭގެ ހަމަ ހަގީގީ ގޮތުގަ ޕްރެކްޓިސް ކުރާކަށް އެއްގޮތަކަށް ވެސް ޖެހިލުންވާކަށް ނުޖެހޭ. އަދި ޕާޓީ ސިސްޓަމެއް އޮތަސް އަދި ކޮންމެ ގޮތަކުން އޮތް ކަމުގަ ވިޔަސް އަޅުގަނޑު ކޮންމެއަކަސް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން ޕާޓީ ސިސްޓަމަކަށް. ބޮޑު ހަރަދު ކޮށްގެން ނޫހުގެ އިއުލާނު ޖަހައިގެން އަޅުގަނޑުމެން އޮންނާނެ ކަމަށް އިއުލާނު ކޮށްފަ، އަނެއްރޭ ބާއްވަން ބަލާލާއިރުގަ އަމީނިއްޔާ ސްކޫލުން ދީފަ އޮތް ހުއްދަ. މި ހުއްދަ މިއޮތީ އަނެއްކާ މިއޮއްގެން އަނެއްކާ ބާތިލް ކުރަން ޖެހުނީ. އެއަށްވުރެން އަނެއްކާ ތަންކޮޅެއް މަތީ ފަރާތަކުން މި ވިދާޅުވަނީ، "This won't happen" އޭ. މީ ކޮން ވާހަކައެއްތޯ؟ އަޅުގަނޑު ހިތަށް އަރަނީ ގާނޫނަކީ ވެސް އިންސާނުންނޭ، އެ ބަލަން ތިބީ ވެސް އިންސާނުންނޭ. އެކަމަކު އަނގައިން ބޭރުވާ ބަހެއްގެ ވިއްޔާ ކޮންމެސް އަގެއް ހުންނަން ޖެހޭނެ. އަޅުގަނޑު ހަނދާން އެބަހުރި، އަޅުގަނޑަށް އެނގިފަ އެބަހުރި، ނޫސްތަކުން ފެނިފަ އެބަހުރި، ގާނޫނު ވަކީލެއްގެ ބޭނުން ހިފުން ތަހުގީގު ހާލަތުގަ ޝަރީއަތުގެ ހާލަތު ނުލިބި، މީހުންނަށް އުމުރަށް 25 އަހަރަށް ހުކުމް އިއްވާ ޖަލަށްލާ ހަދާތީ. އަޅުގަނޑު ހިތަށް މި އަރާ އެއްޗެކޭ އެއީ ގާނޫނީ ސައްހަ ހުކުމް ހެއްޔޭ މީ؟ އޭރު އޮންނަނީ ރަސްކަމެއް. އެހެން އޮއްވާ އަޅުގަނޑުމެންގެ ތެރޭގަ ކިޔަން ފަށައިފި ޖުމްހޫރީ ވެރިކަމަކީ ވަރަށް ރަނގަޅު. މިހާރަކަށް އައިސް މި ކިޔަނީ އެހެން ވާހަކައެއް. އެހެންވީމާ ޕާޓީ ސިސްޓަމް، ޕާޓީ ސިސްޓަމެއް، ޕާޓީ ސިސްޓަމް ތަކެއް، މީ ވަރަށް ތަފާތު ކަންތައްތައް. ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަނު ކުރައްވާ އަށް މެމްބަރުންނާ، ރައްޔިތުން މަޖިލީސްގެ މެމްބަރުންނާ، ވަޒީރުން މަޖިލީހަށް. މިހާރު ތިން މަޖިލީހެއް ވެއްޖެ އިނގޭތޯ. މިހެން އޮވެގެން ނުވާނެ. އެއްވެސް ހާލަތަކަށް މިހެން އޮވެގެން ނުވާނެ. މިފަދަ މަޖިލީހަކުން ސައްހަ ގާނޫނެއް ހެދޭނެ ކަމަކަށް އަޅުގަނޑު ސިކުނޑި ޤަބޫލެއް ނުކުރޭ. ހަތަރުވަނަ ބައްދަލުވުމާ ހަމަޔަށް އައިއިރުވެސް މިނިވަންކަމާއެކު ޚިޔާލު ފާޅުކުރުމުގަ ގިނަ ބަޔަކު ފަސްޖެހުނު. އެހެންކަމާއެކު އާއްމު ގޮތެއްގަ ހިޔާލު ފާޅު ކުރައްވަމުން ގެންދެވީ އެއްބައެއް. އެހެންނަމަވެސް، އެކަކު ދައްކާ ވާހަކަޔަކާ ގުޅިގެން އަނެކާގެ ޝުއޫރުތައް އޮބިނޯވެގެން ބަންޑުން ކޮށްލި މަންޒަރުވެސް ފެނުނު. ފާޑެއްގެ ބިރެއް ގަންނަނީ އަސްލު. ކޮންމެ ފަހަރަކުވެސް މި މިނިވަން ބަހުސް މިހެން ޖަހާލާފިނަ ހިތަށް އަރާ މި ޝުއޫރުތައް މިނިވަންކަމާއެކު ބާއޭ މި ޚިޔާލު ފާޅުކުރަނީ. އާއިލާ ދޭތެރޭ ވިސްނެނީ، އެހެން ކަމަކަށް ވިސްނެނީ، ރައްޓެހިންނާ ދޭތެރޭ ވިސްނެނީ. މިނިވަން ބަހުސް ސިލްސިލާގެ ގޮތުގަ ކާމިޔާބު ކަމާއެކު ކުރިއަށްދާން ފެށުމުން ސަރުކާރަށް ނިސްބަތްވާ ފަރާތްތަކުން ދެ ބައްދަލުވުމެއް އިންތިޒާމް ކުރި. މިގޮތުން ދިވެހި ނާދީން އިންތިޒާމް ކުރި ބައްދަލުވުމުގަ އޮތީ ދެ ޓީމެއްގެ މެދުގަ ބޭއްވި ބަހުސެއް. މި ބަހުސްގެ މައުޟޫއަކީ ރާއްޖެއަށް ބޭނުންވަނީ ޕާޓީ އޮންނަ ނިޒާމެއްހޭ ނުވަތަ ނޫންހޭ. އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ހުރި އިސްލާހު ކުރަންޖެހޭ ކަންތައްތައް އިސްލާހު ކުރެވޭނެ ގޮތްތަކެކޭ. އެ ކޮންމެހެން އަދި ޕާޓީއަކަށް ވާކަށް ނުޖެހެޔޭ. އެއީ އަދި އެހެން ނިޒާމަކަށް ވެސް ވެދާނެ. ކުރަންޖެހިފައިވާ ކަމަކީ ބުޅަލުގެ ކަރުގަ ރަނގަބީލު އެޅުވުން. ބޮޑު ކަމަކަށް ވަނީ އެ ރަނގަބީލު އަޅުވާނީ އަޅުގަނޑުތޯ، ޝަހުދީތޯ، އަމީންތޯ، ނުވަތަ އާލިމްތޯ، ނުވަތަ މިތަނުން ބޭފުޅެއްތޯ، ތިޔާގެ ތެރެއިން ބޭފުޅެއްތޯ ކަނޑައަޅަން ނޭނގުން. ކޮންމެ ގޮތެއް ވެސް އެބަ އެނގޭ ބުޅަލުގެ ކަރުގަ އަޅުގަނޑުމެން ރަނގަބީލެއް އަޅުވަން އެބަ ޖެހޭކަން. އޭރުން ބުޅާ އުޅޭގޮތް އަޅުގަނޑުމެންނަށް އެނގޭނެ. މީ އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ. އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ސިޔާސީ ޕާޓީ ގާއިމް ކުރަން. މި ގާއިމް ކުރަން ޖެހޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހައްގުތައް ރައްކާތެރި ކުރާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން އެބަ ބަލަން ޖެހޭ. އަނެއް ބައްދަލުވުމަކީ މިނިވަން ބަހުސްގެ ހަވަނަ ބައްދަލުވުމަށް ފަހު އެ ސިލްސިލާގެ އެއްވެސް ބައްދަލުވުމެއް ބޭއްވުމަށް ސަރުކާރުގެ އެއްވެސް އިމާރާތެއް ދޫނުކުރާ ގޮތަށް ހެދުމަށްފަހު މިނިވަން ބަހުސް ސްޓައިލަށް ކަލާފާނު ސްކޫލުގަ ބޭއްވި ބައްދަލުވުން. މި ބައްދަލުވުން ކުރިއަށް ގެންދެވުމުގަ ތިއްބެވި ސަރުކާރުގެ ތަފާތު ދާއިރާތަކަށް ނިސްބަތްވި ބޭފުޅުން. އެހެންކަމާއެކު، އެ ބައްދަލުވުމުގަ ބައިވެރިވި އާއްމުންގެ ފަރާތުން ވަރަށް ގިނަ ފާޑުކިޔުންތަކެއް އެ ބޭފުޅުންނަށް އަމާޒުކުރި. ބައްދަލުވުން ބާއްވާނެ ތަނެއް ނުލިބިގެން، މިނިވަން ބަހުސްގެ ސިލްސިލާ ހުއްޓާލާފަ އޮއްވާ ދެން އިވުނު އަޑަކީ އިސްލާހީ ހަރަކާތްތެރިއެއް ކަމަށްވާ އިސްމާއިލް އާސިފްގެ އުފަންދުވަސް ފާހަގަކުރާ ވާހަކަ. އާސިފްގެ ބާތުޑޭ ޕާޓީ އޮތީ 2004 ޖުލައި 29 ވަނަ ދުވަހުގެ ރޭ ޖަމާލުއްދީން ސްކޫލުގަ. އާއްމު ބައްދަލުވުމަކަށް ވިޔަސް، އުފަންދުވަހުގެ ޕާޓީއަކަށް ވިޔަސް، އެ ބައްދަލުވުން އިންތިޒާމް ކުރާ ފަރާތެއްގެ ގޮތުން ސަރުކާރުގެ އެއްވެސް އިމާރާތެއް ދޫނުކުރާ ގޮތަށް ހަމަޖެއްސި. އެހެންކަމާއެކު ދެން ފެންނަން ފެށީ ލޮނުޒިޔާރަތްކޮޅަށް ޖަމާވާން ފެށި މަންޒަރު. މަޝްވަރާޔާ ޚިޔާލު ބަދަލުކުރުން ކުރިއަށް ގެންދަން ފެށި މަންޒަރު. އެ ބައްދަލުވުންތައް އިތުރަށް ފުރިހަމަވީ ބޮނޑިބަތާ ކުޅިމަހުގެ ސުފުރާއިން. އެ ބޮނޑިބަތަކީ މިނިވަން ބޮނޑިބަތްކަމަށާ، އެ ސަރަހައްދުގަ ހުރި ތިންފައިލި ގަލަކީ ތިންބާރު ވަކިވެފާ އޮންނަ ނިޒާމުގެ މިސާލެއްކަމަށާ، އަދި އެ ސަރަހައްދަކީ ތިންބާރު ވަކިކުރާ މައިދާން ކަމަށް ގިނަ ބަޔަކު ބުނަމުން ދިޔަ. އެއްރޭ ކުޑަކޮށް ވާރޭކަނި ޖަހަނިކޮށް އެތަނަށް ގޮސް، އެތަނަށް މީހުން އެއްވާނެ ކިހިނެއްތޯ ހަދާ މަޝްވަރާ ކޮށްގެން އައިސް، އިލްޔާސް ވިދާޅުވަނީ މިތަނަށް ކިޔަމާ ހިނގާށޭ ނަމެއް. މައިދާނަށް ކިޔަމާ ހިނގާށޭ. ކިޔާފަ އިލްޔާސް ވިދާޅުވަނީ މި ގަލަކީ މީ ތިން ފައިކަށިން ގަލެކޭ. އެހެންވީމަ ހިނގާށޭ މި ތިންބާރު ވަކި ކުރާ ސަރަހައްދު ނޫނީ ގަލަށް ތިންބާރު ގަލުގެ ނަމުން ނަންދޭން. ދެން އެ ހިސާބުން އަޅުގަނޑު ނިންމީ ދިވެހިން ވަރަށް ގަޔާވާ އެއްޗެކޭ ބޮނޑިބަތް އެއީ. އާއްމުކޮށް ދިވެހިން ގަޔާވާ އެއްޗެއް ބޮނޑިބަތް އެއީ. އެ މައުލޫދު ކިޔުމާ މިކަހަލަ ކަންތައްތަކުގަ މުހިއްމު ކަންތައްތަކުގަ ދިވެހިން ވަރަށް ގިނަ ބޭނުން ކުރާ އެއްޗެއް ބޮނޑިބަތް އެއީ. އެހެންވީމަ އަޅުގަނޑު ނިންމީ ބޮނޑިބަތް ކައްކާގެން އެތަނަށް ގެންނަން. ތިންބާރު ވަކިކުރާ މައިދާނަށް ގިނަ ބަޔަކު އެއްވުމުގެ ސިލްސިލާ 2004 އޮގަސްޓު 5 ވަނަ ދުވަހުގެ ރޭން ފެށިގެން ކޮންމެ ރެޔަކު ކުރިއަށްދިޔައިރު، ސަރުކާރަށް ތާއީދުކުރި މީހުންނާ ސިފައިން އެކި ރޭރޭ މަތިން ހުރަސްއެޅި. އެންމެ ފަހުން އެ ސަރަހައްދަށް އެއްވުން މަނާކޮށް، އޮގަސްޓު 8 ވީ އާދިއްތަ ދުވަހުގެ ރޭ ޑިފެންސް މިނިސްޓްރީގެ ފަރާތުން އިއުލާނެއް ނެރުނު. އަދި މިނިވަން ބަހުސް ސިލްސިލާތަކާ އިސްލާހީ ހަރަކާތްތަކުގަ ބައިވެރިވި ބައެއް ފަރާތްތައް ފާހަގަކޮށް، އެ ފަރާތްތައް ހައްޔަރުކުރުމުގެ ސިލްސިލާއެއް ސަރުކާރުން ކުރިއަށް ގެންދިޔަ. މި މޫވްމަންޓަކީ ވަކި ލީޑަރެއް ނެތް މޫވްމަންޓެއް. ގްރޭޓް އައިޑިއާ ނުވަތަ މޮޅު އައިޑިއާއެއް ހުރި މީހަކީ އެއީ މޫވްމަންޓުގެ ލީޑަރު އެ ދުވަހުގެ. އެހެންވީމަ މި މޫވްމަންޓް ޑިކްޓޭޓް ކުރަމުން ދިޔަ. އެހެންވީމަ އެންމެ ބޭފުޅަކު ނުވަތަ ހައްޔަރުކޮށްގެން ނުވަތަ އެންމެ ބޭފުޅަކު ހިފާ ހައްޔަރުކޮށްގެން މި ހުއްޓޭކަށް ނެތް.